F. 안녕하세요, 플로링입니다. 잘 지내고 계신가요? 오늘은 그림을 그릴 거예요. 노란색을 사용해서 그림을 그려볼게요. 저는 그림을 그릴 때 가장 밝은 색을 노란색으로 사용하고 있어요. 해나 햇빛을 떠올리면서 노란색으로 그림을 그리기 시작해요. 여러분은 노란색을 떠올리면 무언가 떠오르시나요? 플로링이 그림을 그리는 동안 노란색을 떠오르게 하는 것들을 찾아볼게요. 여러분도 같이 찾아봐요. 촛불, 촛불 속엔 노란 빛이 들어있어요. 책상에 앉아 초를 켜고 바라보는 걸 좋아합니다. 다른 사람을 바라볼 때도 그렇게 오래 바라볼 수 있을까요? 천사의 링, 그림 속 후광, 헤일로라고도 하죠. 종교화에 많이 그려져 있어요. 별, 저는 해도 별도 굉장히 좋아해요. 병아리, 키워본 적 있으신가요? 으르릉 캉캉, 번개, 레몬, 바나나, 치즈. 전 지금 배가 아주 고픕니다. 뉴욕 택시, 옐로캡, 벌. 쏘이면 아주 아프겠죠? 벌이 모으는 꿀, 꿀은 꿀맛. 노란색을 생각하면 떠오르는 것들이 너무너무 많이 있어요. 해, 바라기, sunflower, 해를 바라보는 꽃이라서 해바라기라고 불려요. 계란 노른자, 노른자의 샘노란색은 정말 예뻐요. 모래, 바닷가에 가면 햇빛에 반짝이는 노란 모래가 있어요. 또 어떤 것들이 노란색을 띠고 있을까요? 저는 더 이상 생각이 나지 않아요. 제가 모르는 새로운 노란색의 무언가가 있다면 저에게 또 알려주실래요? 플로링은 항상 이곳에서 그림을 그리고 있답니다.